بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. މިއަދަކީ މީ ވަރަށް ހިތާމަވެރި ދުވަހެއް، އަދި ހަމައެހެންމެ ވަރަށް އުފާވެރި ދުވަހެއްގެ ފެށުން މިއަދު އަޅުމެން ދެކޭނު. ހިތާމަވެރި ދުވަހަކަށް ވެގެން މިދަނީ ބަރަކާތްތެރި ރަމަޟާން މަސް، އަޅުކަމުގެ މި މާތް މޫސުން ނިމޭ ދުވަސް ކަމުގަ މިއަދު ވެގެން ދާތީ. އުފާވެރި ދުވަހަކަށް ވެގެން މިދަނީ މުސްލިމުންގެ ދެ ޢީދުގެ ތެރެއިން ފުރަތަމަ ފިޠުރު ޢީދު ދުވަސް މިއަދު އިރުއޮއްސުމާއި އެކީގަ ދެން ފެށިގެން ދާތީ. އުއްމީދު ކުރަނީ އިއްޔެގެ ދަރުހުގަ ޢީދުގެ ޙުކުމްތަކާ ބެހޭ ވަރަށް ގިނަ މަޢުލޫމާތު ތިބޭފުޅުންނަށް ލިބިގެން ދިޔަ ކަމަށް. އެކީގަ މިއަދުގެ މައުޟޫޢަށް ޖެހިލާނަން. މިއަދުގެ މައުޟޫޢަކީ ވަރަށް މުނާސަބު މައުޟޫޢެއް. ޚާއްޞަކޮށް މި ވަގުތުކޮޅާ މިއަދާ ވަރަށް ގުޅިގެން ދާ މައުޟޫޢެއް. ރަމަޟާން މަހަށް ފަހު. ރަމަޟާން މަހަށް ފަހު އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުންތައް ބަހައްޓަންވީ ގޮތާ، ޢަމަލުތައް ބަހައްޓަންވީ ގޮތާ، ކަންތައްތައް ކުރަންވީ ގޮތާ ބެހޭގޮތުން މިއަދު މައިގަނޑުކޮށް ވާހަކަ ދައްކާލާނެ. އޭގެ ކުރިން ހަމަ ހަނދާންކޮށްލަން ބޭނުން މިވަނީ މި ރަމަޟާން މަސް ފެށިގެން ދިޔަ ގޮތާ ބެހޭގޮތުން. ހީވާ ކަހަލަ ހަމަ އިއްޔެ ރަމަޟާން މަސް ފެށިގެން ދިޔައީ. ހަމަގައިމުވެސް އަޅުގަނޑުގެ ޙަޔާތުގަ އަދި މިހާތަނަށް އައި ރަމަޟާން މަސްތައް ތެރެއިން އަޅުގަނޑަށް އިޙްސާސް ވެގެން ދިޔަ އެންމެ ކުރު ރަމަޟާން މަސް މި ރަމަޟާން މަހަކީ މި. ހީވި ހަމަ އިއްޔެ ފެށުނު ކަހަލަ މި ރަމަޟާން މަސް. ފެށިގެން ދިޔައިރުގަ ދަރުސްތަކުގެ ޢިލްމުވެރިން ވިދާޅުވަމުން ދިޔައީ، މި ރަމަޟާން މަހަކީ އަޅުކަމުގެ މައްސަރެކޭ، ޤުރުއާނުގެ މައްސަރޭ، މި އަޅުކަންތައް ކުރުމަށްޓަކާ ހުރިހާ ގޮތަކުން މިވަނީ ފަސޭހަ ކުރެވިފައޭ، ރޫޙާނީ ގޮތުން ބެލިކަމުގަ ވީނަމަވެސް، އަދި މާއްދީ ގޮތުން ބެލިކަމުގަ ވީނަމަވެސް، ފަސޭހަ ކުރެވިފަ މިވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުވާ ދެއްވާ، ނަރަކައިގެ ދޮރުކޮޅުތައް ބަންދު ކުރައްވާ، ޝައިޠާނުން ކަސްތޮޅު އަޅުވާ ދެއްވާ، މުޅި މަލަކޫތީ ޢާލަމަށް އުޑުތަކާ ހުރިހާ ބިމަކަށްވެސް، އުޑުތަކާ ބިމަށް މި އަންނަނީ ވަރަށް ބޮޑު ރޫޙާނީ ފްރެޝް ކަމެއް މި ރަމަޟާން މަހުގަ. އެއާ އެކީގަ ރަމަޟާން މަސް ފެށިގެން ނިމެންދެން ވެސް ސްކޫލް ކުދިން ސްކޫލަށް ދިޔަ ދުވަސްވަރު ސްކޫލަށް ދާންޖެހޭ ވަގުތު ވެސް ކުޑަވެ، ވަޒީފާ އަދާ ކުރައްވާ ބޭފުޅުން ވަޒީފާ އަދާ ކުރަން ޖެހޭ މުއްދަތު ވެސް ކުޑަވެގެން ދޭ. މިހެން ގޮއްސަ ރަމަޟާން މަހުގަ އަޅުކަން ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް މިވަނީ ފަސޭހަ ކުރެވިފަ. ހަމަ އެހެންމެ މި މަސް ވެގެން މިދަނީ އަޅުކަމުގެ އެންމެ ބޮޑު މޫސުން ކަމުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ މޫސުންތައް ލެއްވުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ މީސްތަކުންނަށް ޖޯޝެއް ދެއްވުން. އަހަރުގެ އެހެން މަސްތަކުގަ އަޅުކަމަށް މީހާ ޣާފިލު ވާކަމުގަ ވާނަމަ، އެ ޣާފިލު ވެފައިވާ ޣާފިލުކަމުން މީހާ ހޭއަރާ އަޅުކަމުގަ ހީވާގިވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ މޫސުންތައް ލައްވަނީ. އެގޮތުން އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ އެންމެ ބޮޑު މޫސުން ރަމަޟާން މަހަކީ. މި މޫސުމާ އަޅުގަނޑުމެން ބައްދަލު ކޮށްފީމް. އަދި އަޅުކަން ކުރުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަން ވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރިމަތިވެގެން ދިޔަ މި ފަސޭހަތަކާ އެކީގަ އަޅުގަނޑުމެން ﷲ އަށް ކުއްތަންވުމަށްޓަކާ މަސައްކަތް ކޮށްފީމް. އަޅުގަނޑުގެ ތަޖުރިބާއަކީ، ފާއިތުވެދިޔަ ތަނުގަ އަޅުގަނޑަށް ފެނުނު ރަމަޟާން މަސްތަކަށްވުރެ، މި ރަމަޟާން މަހުގަ ދެން އަޅުގަނޑަށް އެނގޭ، އެންމެ ރަމަޟާން މަހުގެ އެންމެ ފުރަތަމަ ދުވަސްކޮޅަށް އަޅާ ބަލާއިރުގަ އަބަދުވެސް މީހުން މިސްކިތަށް އަރާވަރުން މަދުވުމާ މިކަންކަން ފެނޭ. އެހެންނަމަވެސް މި ރަމަޟާން މަހުގަ އަޅުގަނޑަށް ފެނިގެން ދިޔަ، ފާހަގަވެގެން ދިޔަ، އިޙްސާސްވެގެން ދިޔަ އެބައި ތަންކޮޅެއް ގިނަކަން. ވަރަށް އުފާވި ހަގީގަތުގަ އެފަދަ މަންޒަރުތައް ފެނުނީމަ. ރަމަޟާން މަހުގެ ފަހު ދިހައިގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ މިސްކިތްތަކުގެ ދެބުރިއެއް ތިންބުރިއެއް ނަގާފަ ހުންނަ މިސްކިތްތައް ވެސް ފުރިގެން ދިޔަ ތަން. ދަމު ނަމާދަށް، މާނައަކީ ދަންވަރު ގަޑީގަ މީހުން އާއްމުކޮށް ނިދާ ގަޑީގަ ވެސް މީހުން ނަމާދަށް، ދަމު ނަމާދަށް ދިޔުމަށްޓަކާ މިސްކިތްތަކަށް އެބަދޭ. ތަރާވީޙު ނަމާދު ފެނިގެން ދިޔައީ ރަމަޟާން މަހުގެ ހަމަ ގިނަ މިސްކިތްތަކެއް ފުރިގެން ދިޔަ ތަން ރަމަޟާން މަސް އެއްކޮށް ވެސް. ބައެއް މިސްކިތްތައް މި ނުފުރި ދިޔަ. އެކަމަކުވެސް އަޅުމެން ބަލަން ޖެހޭ ހަގީގަތަކީ މީ ވަރަށް ރަނގަޅަށް މީސްތަކުން އަޅުކަން ކުރަމުން ދިޔައީ. ހަމަ އެހެންމެ ކީރިތި ޤުރުއާން ކިޔެވުމަށް އަމިއްލަ ނަފްސު ހާނުވާ ރަމަޟާން މަސް ތެރޭގަ ހަތިމެއް ކުރައްވާ ބޭފުޅުން ވަރަށް ގިނަ. ހަމަ އެހެންމެ އެއް ހަތިމް، ދެ ހަތިމް، ތިން ހަތިމް މިހެން ގޮއްސަ އެތައް ބައިވަރު ހަތިމްތަކެއް ކޮށްފައިވާ ފަރާތްތައް ވެސް ވަރަށް ގިނަ. ރަމަޟާން މަހުގަ ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާ ކިޔާ، ތަފްސީރު ކިޔާ، މި ޤުރުއާން މުދާރަސާ ކުރުމަށްޓަކާ ވަގުތު ހޭދަކުރެއްވި ބޭފުޅުން ވަރަށް ގިނަ. ރަމަޟާން މަހުގަ އެހެން މަސްތަކާ ޚިލާފަށް ޖަމާޢަތުގެ ނަމާދަށް ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް މީސްތަކުން ދިންތަން ފެނިގެން ހިނގައްޖެ. ރަމަޟާން މަހުގަ މީސްތަކުންނަށް، މާނަޔަކީ، ހޭދަ ކުރުމަށްޓަކާ އަމިއްލަ ނަފްސު ހާނުވާ، ހަމަ އެހެންމެ މި ދިވެހި ރާއްޖެ އަދި ދިވެހި ރާއްޖޭން ބޭރުގަވެސް ހާލުގަ ޖެހިފައިވާ މުސްލިމުންނަށް އަތުން އެތައް ހޭދައެއް ކޮށްފައިވާ ފަރާތްތައް ވަރަށް ގިނަ. ރަމަޟާން މަހުގަ ދީނީ ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތައް ހިންގާ މި ޕްރޮގްރާމްތަކުގަ ބައިވެރިވި ފަރާތްތައް ވަރަށް ގިނަ. ޕޮއިންޓަކީ، ރަމަޟާން މަހުގަ އަޅުގަނޑުމެންގެ ރޫޙާނިއްޔަތު ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ގިނަ މަސައްކަތް ކޮށްފީމޭ. ސުވާލަކީ، ރަމަޟާން މަސް ނިމުނީމަ ދެން މިބައި އެއްކޮށް ހުއްޓުނީތޯއޭ؟ ރަމަޟާން މަހަށް އެކަނިތޯއޭ އަޅުގަނޑުމެން މިފަދައިން ޢަމަލު ކުރަން މިޖެހެނީ؟ ނުވަތަ ރަމަޟާން މަސް ނިމުނީމަ ދެން ކިހިނެއްތޯއޭ އަޅުގަނޑުމެން ޢަމަލު ކުރަންވީ؟ މިއަދުގެ މައުޟޫޢަކީ މީ. ސަލަފުއް ޞާލިޙުންގެ ތެރެއިން ބޭފުޅަކު ވިދާޅުވެފައިވާ ކަމުގަ ވާރިދުވެގެން އައިސްފަވޭ، بئس القوم الذين لا يعبدون الله إلا في رمضان. ބިއްސަ ޢަރަބި ބަހުގަ ބޭނުން މިކުރަނީ މި ނުބައިކަމުގެ ވާހަކައެއް ދެއްކުމަށްޓަކާ ބޭނުންކުރާ އުސްލޫބެއް ބިއްސައަކީ. މާނައަކީ ބިއްސައަށް ފަހު ދެން މިއަންނަ ކަންތައްތައް ކުރާ މީހުންނަކީ ވަރަށް ނުބައި ބައެކޭ. بئس القوم، މީސްތަކުންގެ ތެރެއިން ވެޔޭ ހަމައެކަނި ރަމަޟާން މަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރާ ބައެއް. އެބައިމީހުންނަކީ ހާދަހާވާ ނުބައި ބައެކޭ. މިދައްކަނީ ނުބައި ޢަމަލުތަކެއް، ފާފަތަކެއް، ކުށްތަކެއް ކުރާ ބައެއްގެ ވާހަކައެއް ނޫން. މިދައްކަނީ ﷲ އަށް އަޅުކަން ކުރާ ބައެއްގެ ވާހަކަ. އެހެން ނަމަވެސް، ހަމައެކަނި ރަމަޟާން މަހުގަ، އަހަރެއްގެ ތެރޭގަ މިއަންނަ 12 މަސްތަކުގެ ތެރެއިން މި ހިޖުރީ ގޮތުން ނުވަވަނައަށް މިއަންނަ ރަމަޟާން މަހުގަ އެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރަނީ، އެހެން މަސްތަކުގަ ފާފަތަކަށް އަރައިގަތުމާ، މި މުންކަރާތްތަކަށް އަރައިގަތުމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ޣާފިލުވެފަ، މުޅި އަހަރު ދުވަހު ހޭދަކޮށްފަ، ހަމައެކަނި އެންމެ މަހެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން މިކުރަނީ. އެމަ އެފަދަ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވެގެން ނުވާނެ. އަޅުގަނޑުމެން ވާންޖެހޭނީ އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރާ ބައެއްގެ ގޮތުގަ. ރަމަޟާން މަހަކީ މީ އަޅުގަނޑުމެން ދެންމެ ދެންނެވިއްޖެ އަޅުކަމުގެ މޫސުމެކޭ. ހަމަ އެހެންމެ ރަމަޟާން މަސް އަޅުގަނޑުމެން ދެނެގަންނަންވީ އެއީ ޓްރެއިނިން މައްސަރެއްގެ ގޮތުގަ. ޓްރެއިނިން. އަޅުގަނޑުމެން އެބަ ޓްރެއިނިން ހަދަން ބައެއް މި ސިފައިންގެ ބޭފުޅުން ވެސް ޓްރެއިނިން ހަދާނެ. ހަމަ އެހެންމެ އެކި ކުޅިވަރުތައް ކުޅުއްވާ ފަރާތްތައް، ދުވާ ފަރާތްތައް އެބަ ޓްރެއިނިން ހަދާ. ޓްރެއިނިން ހަދާ ފަރާތްތަކުން މާނައަކީ އޭނައަކީ މިސާލަކަށް ޕްރޮފެޝަނަލް ދުވުންތެރިއެއްކަމުގަ ވާނަމަ، އަބަދުވެސް އޭނަ ޓްރެއިނިން ހަދާނެ. އަދި އެ ޓްރެއިނިން ހަދާ އިރުގަ އަހަރު ތެރޭ އަންނާނެ ވަރަށް ގަދަޔަށް ޓްރެއިނިން ހަދާނެ ދުވަސްތައް. އަދި އެއަށްފަހު ދެން އަންނަ ދުވަސްތަކުގަ އޭނަ ޓްރެއިނިން އެއްކަލަ ގަދަޔަށް ހެދި ދުވަސްތަކަށް ބަލާފަ ހަމަ އެޔާ ވިދިގެން ޓްރެއިނިން އަބަދުވެސް ހަދަމުން އޭނަ ދާނެ. ސަބަބަކީ، އެ ޓްރެއިނިން އޭނަ ކުރިއަށް ނުގެންދާ ކަމުގަ ވާނަމަ، ދުވުމުގެ އެ ހުނަރު އޭނަގެ ކިބައިން ނިގުޅައިގެން ދާނެ. ނެތިގެން ދާނެ އެ ހުނަރު. އަޅުކަމަށްވެސް ވާނީ އެހެން. އަޅުގަނޑުމެން ދާއިމީ ގޮތެއްގަ އަޅުކަންތައް ނުކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ކިބައިން މި އަޅުކަންތައް ކުރުމުގެ މި ހުނަރު ނުވަތަ އަޅުކަންތައް ކުރުމުގެ މި ވައްޓަފާޅި އަޅުގަނޑުމެންގެ ކިބައިން ނެތިގެން ހިނގައިދާނެ. އެމަ ބައެއް ފަހަރަށް އަޅުގަނޑުމެންގެ ބިޒީ ޝެޑިއުލްގަ މި އުޅޭ އުޅުމުގަ އަޅުކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެހާ ބޮޑަށް ނަފްސު ހާނުވާ ނުލެވޭތީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ ޓްރެއިނިން މޫސުމެއް އަޅުގަނޑުމެންނަށް މި ދެއްވީ. އެމަ މި މޫސުމުގަ އަޅުކަން ކުރުމަށްޓަކާ މި ލިބުނު ފަސޭހައާއެކީގަ ވަރަށް ބޮޑަށް މިވަނީ އަޅުކަންތައް ކުރުމަށް އަޅުގަނޑުމެން ޓްރެއިން ވެފަ. ދެން ކުރިއަށް އޮތްތާގަ މި ވަރުގަދަކޮށް ޓްރެއިން މި ދުވަސްވަރު މި ކުރި މިންވަރަށް ނުކުރެވުނު ކަމުގަ ވީނަމަވެސް، މި އަޅުކަންތަކުން އަޅުގަނޑުމެން އެއްކިބާވާ ކަމުގަ ވާނަމަ، ދެން އަޅުގަނޑުމެންނަށް މިފަދަ އަޅުކަންތަކެއް ދެން ނުކުރެވޭނެ ނުވަތަ އަޅުގަނޑުމެންގެ ނަފްސުން އަޅުގަނޑުމެންނަށް ކިބައިގަ މިފަދަ އަޅުކަންތައް ކުރުމުގެ ވައްޓަފާޅި ނެތިގެން ހިނގައިދާނެ. އެހެންވީމަ، މިސާލަކަށް، އަޅުގަނޑުމެން ދަންނަންޖެހޭ ހަގީގަތެއް އެއީ، ރަމަޟާން މަހާ އެހެން މަސްތަކާ އަޅުގަނޑުމެންގެ ދިރިއުޅޭ އުޅުމަށް ބަލާއިރުގަ ވަރަށް ތަފާތު. އެމަ ރަމަޟާން މަހުގަ އަޅުގަނޑުމެންނަށް އަޅުކަން މި ކުރުމަށް މިލިބޭ ފަސޭހަތައް އެހެން މަސްތަކުގަ އެވަރަށް ނުލިބިދާނެ. ވަޒީފާއަށް ބެލިކަމުގަ ވީ ނަމަވެސް، އާއިލާއާ އެކީގަ ހޭދަކުރަންޖެހޭ ވަގުތަށް ބެލިކަމުގަ ވީ ނަމަވެސް، މިނޫން ކަންތަކަށް ބެލިކަމުގަ ވީ ނަމަވެސް. އެހެންވީމަ، ރަމަޟާން މަހުގަ މި ކުރި އިންޓެންސިޓީއެއް ނުވަތަ މި މިންވަރަށް ނުކުރެވުނު ކަމުގަ ވީ ނަމަވެސް، އެ އަޅުކަންތައް އަބަދުވެސް ކުރުމަށް އަޅުގަނޑުމެން ޖެހޭނެ އަޒުމް ކަނޑައަޅަން. މިސާލަކަށް އަޅުގަނޑުމެން ނަމާދަށް ބަލަމާ. ފަރުޟު ފަސް ނަމާދަށް ފަހުގަ އަޅުގަނޑުމެން ރަވާތިބު ސުންނަތްތައް އެބަ ކުރަމު، އަޅުގަނޑުމެން ތަރާވީޙް ނަމާދު އެބަ ކުރަމު، ދަމު ނަމާދު އެބަ ކުރަމު، އަދި މިނޫންވެސް ވަގުތުތަކުގަ އަޅުގަނޑުމެން ނަމާދު އެބަ ކުރަމު. ވަރަށް ގިނައިން ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ނަމާދު ކޮށްފިން. އެހެން ނަމަވެސް، ރަމަޟާން މަހާ ޖެހެންދެން ވެދާނެ ފަހަރެއްގަ ފަރުޟު ފަސް ނަމާދުން މި ނިންމާލާ މީހެއްކަމަށް އެ މީހަކީ. އެހެން ވެއްޖިއްޔާމު، ހިނގާށޭ މަސައްކަތް އަޒުމް ކަނޑައަޅަމާ، ރަމަޟާން މަހަށް ފަހުގަ މިއަންނަ ދުވަސްތަކުގަ އަނެއް ރަމަޟާން މަހާ ޖެހެންދެން ވެސް، ފަރުޟު ފަސް ނަމާދުގެ އިތުރަށް އަދި ރަމަޟާން މަހުގެ އެ ކުރި މިންވަރަށް ނަމާދު ނުކުރެވުނު ކަމުގަ ވީ ނަމަވެސް، ސުންނަތް ނަމާދު އަހަންނަށް ވީ ވަރަކުން އަހަރެން ކުރާނަމޭ. އެންމެ މުހިއްމު އެއީ ރަވާތިބު ސުންނަތްތައް. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުން އެނގިގެން މިދަނީ، ރަވާތިބު ސުންނަތްތައް ދާއިމީ ގޮތެއްގަ ކުރާ މީހެއްކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ސުވަރުގޭގަ ގަނޑުވަރެއް ބިނާ ކުރައްވާނެ. ކިހާ މަތިވެރި ޝަރަފެއްތޯ؟ އަޅުގަނޑުމެންނަށް މި ގުޅީފަޅުން ހުޅުމާލެން ތަނަކުން ގޯއްޗެއް ލިބިއްޖެ ކަމުގަ ވާނަމަ ކިހާ އުފާވޭތޯ އަޅުގަނޑުމެން؟ އަޅުގަނޑު މިދައްކަނީ ރަށެއްގެ ވާހަކައެއް ނޫން، މިދައްކަނީ ޖަންނަ، ސުވަރުގެ، ސުވަރުގެއިން ގޯއްޗެއް ގަނޑުވަރެއް ގޯއްޗެއް އެކަންޏެއް ނޫން، އެތާގަ ބޮޑު ގަނޑުވަރެއް ބިނާ ކުރައްވާ ﷲ މިދެއްވަނީ ކުޑަ ކުޑަ ކަމެއް ކޮށްލާ މީހަކަށް. ކޮންކަމެއްތޯ؟ ރަވާތިބު ސުންނަތްތައް. ފަތިސް ނަމާދު ފަހުން ދެ ރަކުޢަތް، މެންދުރު ނަމާދު ކުރިން ހަތަރެއް، ފަހުން ދެ ރަކުޢަތް، އަސުރު ނަމާދަކުން ނެތް، މަޣުރިބު ނަމާދުގެ ފަހުން ދޭއް، އިޝާ ނަމާދު ފަހުން ދޭއް. މިވަރު ކުރުން މަތީގަ ދެމިހުންނަ މީހެއްކަމުގަ ވާނަމަ، އެމީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިދެއްވަނީ ސުވަރުގޭގަ ގަނޑުވަރެއް. ދެން މި ހުރިހާ ވާހަކައިން އެނގިގެން މިދަނީ އަޅުގަނޑުމެން ރަމަޟާން މަހުގަ ވަރަށް ބޮޑު ކަމެއް ސާބިތުކޮށްދީފިކަން. މި އަސްލު ހަގީގަތުގަ ވިސްނާލަންޖެހޭ ވަރަށް މުހިންމު ޕޮއިންޓެއް. ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން މި ކުރި އަޅުކަންތަކާ، އަޅުކަންކަމުގަ އަޅުގަނޑުމެން ހީވާގިވުމާ، އަޅުކަންކަމުގަ އަޅުގަނޑުމެން އިޚްލާޞްތެރިވި އިޚްލާޞްތެރިވުމާ، ނަމާދު ކުރުމާ، ޤުރުއާން ކިޔުމާ، މި އަޅުކަންކަމުގަ ޚުޝޫޢަތްތެރިވި ޚުޝޫޢަތްތެރިވުމާ، މި ހުރިހާ ކަމަކުން އަޅުގަނޑުމެން މިވަނީ ވަރަށް ބޮޑު ޙަޤީޤަތެއް ސާބިތުކޮށްދީފަ. އެއީ ކޮންކަމެއްތޯ؟ އެއީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެކަން. މާނަޔަކީ، މި އަޅުކަންތައް ކުރުމުގެ ޤާބިލުކަން ހުރި ބައެއްކަން އަޅުގަނޑުމެންނަކީ މި. އެ ޤާބިލުކަން ނެތްކަމުގަ ވާނަމަ، މި ރަމަޟާން މަހުގަ ކުރެވޭނެތަ؟ ނުކުރެވޭނެ. އެކަމަކު މި ރަމަޟާން މަހުގަ ވެސް އަޅުކަން ކުރުމުގަ ހީވާގި މި ވެވުނީ އެ ޤާބިލުކަން އަޅުގަނޑުމެންގެ ކިބައިގަ ހުރީމަ. އެކަން މި ސާބިތުކޮށްދިނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ރަމަޟާން މަސް ނިމުމުގެ ފަހުން ވެސް އަޅުގަނޑުމެންނަށް އެ އަޅުކަންތައްތައް ކުރެވޭނެ. މިހާރު މިއޮތީ ސާބިތުކޮށްދީފަ، ޙުއްޖަތް ޤާއިމްކޮށްފަ، އަހަރެމެންނަށް ނަމާދުވެސް ކުރެވޭނެ، ސުންނަތް ނަމާދުވެސް ކުރެވޭނެ، ކޮންމެ ދުވަހަކު އަހަރެމެންނަށް ޤުރުއާން ވެސް ކިޔެވޭނެ، އަހަރެމެންނަށް ފަޤީރުންނާ ޙާޖަތްޖެހިފައިވާ މީހުންނަށް ޞަދަޤާތްވެސް ދެވޭނެ، އަތުން ހޭދަ ކުރެވޭނެ، މި ހުރިހާ ކަމެއް މިއޮތީ މިހާރު ސާބިތުކޮށްދީ ޙުއްޖަތް ޤާއިމްކޮށްފަ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ޣާފިލުކަމުން މެނުވިއްޔާމު، ރަމަޟާން މަސް ފަހުގަ އަޅުގަނޑުމެންނަށް މިކަންކަމުން އެއްކިބައެއް ނުވެވޭނެ. ރަމަޟާން މަސް ފަހުން އަޅުގަނޑުމެން މިކަންކަމުން އެއްކިބާވާ ކަމުގަ ވާނަމަ، އޭގެން ފެނިގެން މިދަނީ އަޅުގަނޑުމެންގެ ޣާފިލުކަން. އެހެންވީމަ، އެކަމަށް އަޅުގަނޑުމެން ޖެހޭނެ ސަމާލުވާން. އަޅުގަނޑުމެން މިވަނީ ސާބިތުކޮށްދީފަ މި އަޅުކަންތައް އަޅުގަނޑުމެންނަށް ކުރެވޭނެކަން. އެހެންވީމަ މި ކުރުންމަތީގަ ދެމިހުރުމަކީ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، إن الذين قالوا ربنا الله. އެބައިމީހުންނަކީ އެއީ، އެބައިމީހުން ބުނެޔޭ، ربنا الله، އަހަރެމެންގެ ރައްބަކީ ވެރި ރަސްކަލާނގެއަކީ އެއީ ﷲ އޭ. ثم استقاموا. އެޔަށްފަހު އެ ބުނުން މަތީގަ އެބައިމީހުން ދެމި ތިބެޔޭ، ސާބިތުވެ ތިބެޔޭ އެ ބުނުން މަތީގަ. އެ އަހަރެމެންގެ ވެރި ރައްބަކީ ﷲ އޭ ބުނީމާ، ދެން މިއަންނަނީ ﷲ އަށް އީމާންވުން. ﷲ އަށް އީމާންވުމުގެ ތެރޭގަ އިލާހަށް އަޅުކަން ކުރުމާ، ރުބޫބިއްޔަތާ، އުލޫހިއްޔަތާ، އަސްމާ ޞިފާތުގެ އިލާހަށް އީމާންވުމާ މި ހުރިހާ ކަމެއް އެބަ އާދޭ. އެމާ، އޭގެ މަތީގަ ސާބިތުވާ މީހެއްކަމުގަ ވާން އެބަޖެހޭ. ކީރިތި ޤުރުއާނުގެ މަފްހޫމަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، އަޅުކަންތައް ކީރިތި ޤުރުއާނުގަ އައިސްފަ މިވަނީ އަބަދުވެސް ދާއިމީ ގޮތެއްގަ ކުރުމުގެ މާނައިގަ. الذين هم على صلاتهم دائمون. އެބައިމީހުންނަކީ އެއީ، އެބައިމީހުން ކުރާ ނަމާދުތައް ކުރުމުގަ ދާއިމްވެ ތިބޭ މީހުންނޭ. الذين ينفقون في أموالهم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅުގެ މާނާގަ މިވަނީ އެބައިމީހުންނަކީ އެއީ އެބައިމީހުންގެ އަމްވާލުން، އެބައިމީހުންގެ ފައިސާއިން ދުވާލާއި ރޭގަނޑުގަ ހޭދަކުރާ މީހުންނޭ. ދުވާލާ ރޭގަނޑުގަ ހޭދަކުރާ ބައެއްކަމުގަ ވާނަމަ، ދާއިމަށް ހޭދަކުރާ ބައެއްކަމުގަ އެބައިމީހުން ވެގެން މިދަނީ. އެހެންވީމަ ޤުރުއާނުގެ ރޫޙަކީ މީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަންތައް މި އަޅުގަނޑުމެންނަށް އަޅުކަން ކުރުމަށް އެންގެވުމުގެ ރޫޙަކީ މީ، އެ އަޅުކަންތައް ކުރުންމަތީގަ އަޅުގަނޑުމެން ދާއިމްވެ ތިބުން. ދާއިމަށް ކުރާ ގޮތެއްގަ އެ އަޅުކަން ކުރީމާ އަޅުގަނޑުމެންނަށް އެ އަޅުކަމެއް ރަނގަޅު ގޮތުގަ ކުރެވޭ ކަމަށް މި ވަނީ. މިކަމަށް އަދި ބާރު ދެއްވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ރިވާ ކުރައްވާ ޙަދީޘެއްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ކަމަށް މި އައިސް މި ވަނީ، اكلفوا من العمل ما تطيقون. ތިޔަބައިމީހުން ޢަމަލުތަކުން ތިޔަބައިމީހުން ކުރާށޭ. ތިޔަބައިމީހުން ކުރާ އަޅުކަންތަކާ ޢަމަލުތަކުން ތިޔަބައިމީހުން ކުރާށޭ، ތިޔަބައިމީހުންނަށް ކުޅަދާނަ ވެގެން ވާ މިންވަރަށް. ކުޅަދާނަ ވެގެން ވާ މިންވަރަށް ތިޔަބައިމީހުން ކުރާށޭ. فإن الله لا يمل حتى تملوا. ހަމަ ކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ދެން يمل މި ބަހުގެ މާނަޔަކީ ފޫހިވުން. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޫހިވެ ވޮޑިގެން ނުވެޔޭ، ތިޔަބައިމީހުން ފޫހިވަންދެން. ދެން ޙަދީޘްގެ ޝަރަޙަގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، ތިޔަބައިމީހުން ސަވާބު ހޯދުމަށްޓަކާ މި ކުރަންޖެހޭ މަސައްކަތް ކުރުމަށް ތިޔަބައިމީހުން ފޫހިވެއްޖައުމަށް ދާންދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަވާބު ދެއްވާނެ. އެމަ މީސްތަކުންނަށް ސަވާބު ދެއްވުމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޫހިވޮޑިއެއް ނުގަންނަވާނެ. އެއީ ތިޔަބައިމީހުން އެކަމަށް ފަރުވާ ކުޑަ ޣާފިލު ވެއްޖެ ހިނދެއްގަ މެނުވީއޭ. އެ ހޯދަން ނޫޅޭ ބަޔަކަށް އަޅުގަނޑުމެން ދުނިޔޭގެ ޙާލަތަށް ބަލާ ކަމުގަ ވީނަމަވެސް، ކަމެއް ކުރަން ނޫޅޭ ބަޔަކަށް އަޅުގަނޑުމެން ނޫޅެން އެހާ ބޮޑަކަށް ސަމާލުކަން ދޭކަށެއް. އެހެން ނަމަވެސް، ދިވެހި ބަހުގަ ބުނާހެން ނުރޯ ދަރިއަކަށް ކިރެއް ނުލިބޭނެ. އެ މަސައްކަތް ކޮށްގެން އެ އެއްޗެއް އަޅުގަނޑުމެންނަށް ލިބޭނެ. އެހެންވީމަ، އަޅުގަނޑުމެން ސަވާބު ހޯދުމަށްޓަކާ އަޅުކަމުގަ ހީވާގި ވާކަމުގަ ވާނަމަ، އެގޮތަށް އަޅުގަނޑުމެން ތިބޭހާ ހިނދެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ސަވާބު ދެއްވާނެ، އަޅުގަނޑުމެންނަށް ރަޙްމަތް ލައްވާނެ. ޙަދީޘްގެ ބާކީ ބައިގަ މި ވަނީ ވަރަށް މުހިއްމު ބައެއް. وإن أحب العمل إلى الله، އަދި ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ ޢަމަލަކީ އެއީ أدومها. އެ ޢަމަލެއް ކުރުންމަތީގަ ދެމިތިބޭ ޢަމަލެއް. وإن قل، އެންމެ މުހިއްމު ތަންކޮޅު. މަދުވީ ކަމުގަ ވީނަމަވެސް. މާނައަކީ، އެއީ މަދު ޢަމަލުތަކެއް ކަމުގަ ވީނަމަވެސް، އޭނަ އެ ޢަމަލުތަކެއް ކުރުންމަތީގަ ދެމިހުންނަ ކަމުގަ ވާނަމައޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެ ޢަމަލެއް އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ ޢަމަލަކަށް ވެގެން މިދަނީ. ބައެއް ފަހަރަށް ވާގޮތަކީ، ދެން ވަރުގަދަ ޖޯޝެއް މި އަންނަނީ. ދެން ރަމަޟާން މަހުގަ ބައެއް ފަރާތްތަކަށް ހަމަ އަޅުކަމުގަ މި ހީވާގި ވެވުނީމަ މި ރޫޙާނީ ގޮތުން މިއާ ކިކުގަ ބޮޑު ޖޯޝެއް މި އަންނަނީ. އައިއްސަ ދެން ރަމަޟާން މަސް ނިމުނީމަ ވެސް މި އިވުނު ދަރުސްތަކާ ލިބުނު މި ޢިލްމީ އެކި އެކި މަޢުލޫމާތުތަކާ ވަޢުޡުތަކުގެ އަލީގަ މި އަންނަ ޖޯޝުގަ ދެން ވަރަށް ގަދަޔަށް ހިފާލަނީ. ތިމަންނަ ދެން ރަމަޟާން މަސް ނިމުނީމަ ވެސް ހަމަ ދެދުހުން އެއްދުހު ރޯދަ ހިފާނަމޭ. ރޭގަނޑު އެއްކޮށް ތިމަންނަ ހުންނާނީ ދަމު ނަމާދު ކުރާށޭ. ކޮންމެ ރެޔަކު ދާނީ ދަމު ނަމާދު ކުރަން ވެސް ހަމަ އެންމެ މި ބޮޑު އިސްލާމީ މަރުކަޒޭ ތިމަންނަ ދާނެ. ދެން މިގޮތަށް ދެން ވަރަށް ބޮޑު ކޮށްލާފަ ހިފައިގަންނަނީ. ވާގޮތަކީ ހަފްތާއެއް ދެ ހަފްތާއެއް ވަންދެން ކުރެވިދާނެ. ދެން ބުރަވެގެން ގޮއްސަ މި ކުރަމުންދިޔަ ކަންތައްތައް އެއްކޮށް ހުއްޓިގެން ދަނީ. އެހެނެއް ނޫން ހަދަންވީ. ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުންނަށް ކުޅަދާނަ ވެގެންވާ މިންވަރަކުން ތިޔަބައިމީހުން އަޅުކަން ކުރާށޭ. އެހެން ވެއްޖިއްޔާމު ބަލަންވީ، ހުރިހާ ކަމެއް ހިސާބު ކޮށްލަންވީ. ކުރަންޖެހޭ ކަންތައްތައް، އަހަރެން ވަޒީފާއަށް ދާންޖެހޭ، އާއިލާ ކަންކަން ބަލަންޖެހޭ، އަހަރެންގެ ސިކުނޑީގެ މަނެ ވިސްނަންޖެހޭ ޙާލަތްތައް ވަރަށް ގިނަވޭ، ސްޓްރެސްވާ މިންވަރު ވަރަށް ގިނަވޭ. އެހެން ވެއްޖިއްޔާ މި ޙާލަތުގަ އަހަންނަށް އަޅުކަމުގެ ތެރޭގަ ޚާއްޞަކޮށް ފަރުޟު އަޅުކަންތައް ކުރަންޖެހޭ ސުންނަތް އަޅުކަންތަކަށް އަހަންނަށް ވަގުތު ދެވޭނެ ކިހާ މިންވަރަކަށްތޯ ހިސާބު ކޮށްލުމަށް ފަހުގަ، ދެން މަދުވީ ކަމުގަ ވީނަމަވެސް، އަދަދު މަދުވީ ކަމުގަ ވީނަމަވެސް، ކަނޑައަޅަންވީ ރަމަޟާން މަހު ފަހުގަ ޝެޑިއުލް ކޮށްލަންވީ މިވެނި ކަންތައްތަކެއް ކުރަން. ރޯދަ، ސުންނަތް ރޯދަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅުތަކުން އެބަ އެނގޭ، މަހެއްގެ މައްޗަށް ތިން ދުވަހު ރޯދަ ހިފުމަކީ ވެސް އެކަލޭގެފާނު ސުންނަތެއްކަން. އެހެންމަ ކޮންމެ ހޯމަ ބުރާސްފައްޗެއްގަ ނުހިފޭ ކަމުގަ ވާނަމަ، ކޮންމެ މަހަކު ވެސް ތިން ދުވަހު ރޯދަ ހިފޭތޯ ފަށައިގަންނަންވީ. ދެން އެގޮތުގަ ދެމި ހުރެވޭ ކަމުގަ ވާނަމަ، އަޅުމެންނަށް ހޯމަ ބުރާސްފައްޗަށް ބަދަލު ކުރެވިދާނެ. އެގޮތުގަ ވެސް މަސްތަކެއް ވަންދެން ދެމި ހުރެވޭ ކަމުގަ ވާނަމަ، ދެން ދާވޫދުގެފާނުގެ ރޯދަޔަކީ އެންމެ މާތް ރޯދަ ކަމުގަ ވާތީ، އެ ރޯދަޔަށް ބަދަލު ކޮށްލުމުގެ ގޮތުން ދެ ދުވަހުން އެއްދުވަހު ރޯދަ ހިފާ މީހަކަށް ވެސް ވެވިދާނެ. އެކީ މައްސަލައެއް ނޫން. އެކަމަކު ޕޮއިންޓަކީ ކުއްލިއަކަށް އެންމެ ގަދަޔަށް ހިފާ ނުގަންނާށޭ. މަޑު މަޑުން ގޮސް އެ ހިސާބަށް ދިޔާމައޭ ދާއިމަށް ކުރާ މީހެއް ކަމުގަ ވެގެން މިދަނީ. އެހެންމަ ރަމަޟާން މަހަށް ފަހުގަ ދެން މިއޮންނަ ބިޒީ ކަމުގަ ފަހަރެއްގަ ރަމަޟާން މަހުގަ ދަމު ނަމާދު ކުރިގޮތަށް ނުކުރެވިދާނެ. އެހެންވީމަ ފަށާގަންނާށޭ ކޮންމެ ރަމަޟާން މަހެއްގަ ވެސް، މާނައަކީ ރަމަޟާން މަސް ފަހުގަ މިއަންނަ ކޮންމެ މަހެއްގަ ވެސް، ކޮންމެ ރެއެއްގަ ވެސް ވިތުރި ކޮށްލައިގެން ނިދާ މީހެއް ކަމުގަ ވާން ހިނގާށޭ. ވިތުރި ނަމާދު ތިން ރަކުޢަތް. އެހެންމަ ވިތުރި ނަމާދު ކޮށްލައިގެން ނިދާނެ. ދެން މިކަމުގަ ދެމި ހުރެވޭތޯ ބަލާނީ މަސްތަކެއް ވަންދެން. އެހެންމަ އެގޮތަށް ދެމި ހުރެވޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ކިބާގަ އެކަން އާދަޔަކަށް ވެގެން މިދަނީ. ދެން އަޅުމެންނަށް މި އިތުރު ކޮށްލެވިދާނެ ދަމު ނަމާދުގެ ދެ ރަކުޢަތަށް. އެއަށްފަހު ދަމު ނަމާދުގެ ދެ ރަކުޢަތުގަ ދުވަސްތަކެއް ވާކަމުގަ ވާނަމަ، އާދަޔަކަށް ވީމަ ހަތަރު ރަކުޢަތަށް. މިހެން ގޮސް އަޅުމެންނަށް ކުޅަދާނަވާ މިންވަރަކުން އަޅުމެން އިތުރު ކުރަންވީ. އޭރުން ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަޅުކަންތައް ކުރުމަށް މި ލައްވާފައިވާ ރޫޙުގަ އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދެންމެ އިވިގެން މިދިޔަ ޙަދީޘްގަ ވެސް ވާ ފަދައިން ދާއިމީ ގޮތެއްގަ މަދު އަދަދެއްކަމުގަ ވީނަމަވެސް، ދާއިމީ ގޮތެއްގަ އަޅުކަން ކުރާ ބަޔަކަށް އަޅުމެން ވެގެންދާނެ. އަދި އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ ޢަމަލަކީ. މަދުވީ ކަމުގަ ވީނަމަވެސް، ދާއިމަށް އެ ޢަމަލެއް ކުރުން މަތީގަ ދެމިހުރުން. ދެން އަޅުގަނޑު ނިންމާލުމަށް ކުރިން އަލިއަޅުވާލަން ބޭނުންވަނީ މި މައުޟޫގަ އެއްވެސް ގުޅުމެއް ރަނގަޅުވެގެނެއް ނުދާނެ ދުވަސްކޮޅަކަށް އެ ގުޅުން ބާއްވާ ކަމުގަ ވާނަމަ. މިސާލަކަށް، އަނބިމީހާޔާ އެކީގަ މިއޮންނަ ގުޅުން، އަނބިމީހާ ފިރިމީހާ ދެމެދުގަ މިއޮންނަ ގުޅުން ވެސް ހަމައެކަނި ކައިވެނި ކޮށްފަ ކޮންމެ އަހަރަކު އެއްފަހަރު އޭނަޔާއެކީގަ މި ހީ ސަމާސާ ކޮށްލާ، ސަކަރާތް ޖަހާލާ، ލޯބި ކޮށްލާ، މިހެން އުޅޭ ކަމުގަ ވާނަމަ، ހަގީގަތުގަ އެ ކައިވެނި ރަނގަޅަކަށް ކުރިޔަކަށް ނުދާނެ. މައިންބަފައިންނާ ވެސް ހަމައެކަނި އަހަރަކު ހަފްތާއެއްހާ ދުވަހު ހަމައެކަނި މައިންބަފައިންނާ ބައްދަލުކޮށްލާ ހަދާލާ ކަމުގަ ވާނަމަ، ހަގީގަތުގަ އެ ގުޅުން ރަނގަޅުވެގެނެއް ނުދާނެ. އަބަދުވެސް ދެމިގެންދާ ގޮތެއްގަ، އެ ގުޅުންތައް ރަނގަޅު ގޮތެއްގަ އަޅުގަނޑުމެން ބައްޓަން ކުރާ ކަމުގަ ވާނަމަ، ގުޅުން ރަނގަޅުވެގެން ދާނެ. ހަމަ އެގޮތަށް ދަރިންނަށް ބެލި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން މަސައްކަތް ކުރާ މާހައުލަށް ބެލި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ހަމައެކަނި އަހަރެއްގެ ތެރޭގަ މިއަންނަ އެންމެ މަހެއްގަ އަޅުގަނޑުމެން ރަނގަޅަށް މަސައްކަތްކޮށްލާފަ، ދެން އަންނަ ބާކީ 11 މަހުގަ ފަރުވާ ކުޑަކުރާ ކަމުގަ ވާނަމަ، އެ އޮފީހުގެ ވެރިންނާ އެ މުވައްޒަފަކާ މެދުގަ އޮންނަ ގުޅުން ރަނގަޅެއް ނުވާނެ. ހަމަ އެގޮތަށް ވާނެ އަޅުކަމުގަ ވެސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޓަކާ ހަމައެކަނި މި އަންނަ އެންމެ މަހެއްގަ އަޅުގަނޑުމެން އަޅުކަން ކޮށްގެންނެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކީގަ މި އޮންނަ ގުޅުމެއް ރަނގަޅެއް ނުވާނެ. އެ ގުޅުން ރަނގަޅުވާނީ ﷲ އަށްޓަކާ އަޅުކަން ކުރުން ދާއިމީ ގޮތެއްގަ އަޅުގަނޑު ކުރާ ކަމުގަ ވާނަމަ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބިވޮޑިގަތުން ވެސް އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނީ ދާއިމަށް އަޅުގަނޑުމެން މިކަން ކުރާ ކަމުގަ ވާނަމަ. އެ ދުނިޔެއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ފޮނުވި މަޤްޞަދަކީ މީ. ﷲ ވަޙީ ކުރަނީ، "وما خلقت الجن والإنس إلا ليعبدون." ތިމަން އިލާހު ޖިންނިއެއްވެސް އިންސާނެއްވެސް ޚަލްޤެއް ނުކުރައްވަމޭ ތިމަން އިލާހަށް އަޅުކަން ކުރުމަށްޓަކާ މެނުވީ. އެމަ އެއީ މަޤްޞަދަކީ. އެމަ މި މަޤްޞަދު އަޅުމެން ފުރިހަމަ ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް ފަސޭހަ ކުރެވިފައިވޭ. އެމަ މި ފަސޭހަތަކާ އެކީގަ އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންނަށް މީ ކީ މީ ކޮން ބައެއްކަން ދަނެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އަޅުކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ނަފްސުތައް ހާނުވަން. ނިންމާލުމަށް ކުރިން އަޅުގަނޑު އިލްތިމާސް ކޮށްލަން ބޭނުންވަނީ، އެންމެ ފަރާތްތަކުގެ ތެރެއިން ވެސް ފިޠުރު ޒަކާތް ނުދައްކާ ފަރާތެއް ވާ ކަމުގަ ވާނަމަ، ވީހާވެސް އަވަހަކަށް ފިޠުރު ޒަކާތް ދައްކާށޭ. ޢީދު ނަމާދަށް ފަހުގަ ފިޠުރު ޒަކާތެއް ނުދެއްކޭނެ. އެހެންވީމަ، އޭގެ ކުރިން ފިޠުރު ޒަކާތް ވީހާވެސް އަވަހަށް ދައްކާލެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ވާނެ. އަދި މި އަންނަނީ ޢީދު ދުވަސް، ރަމަޟާން މަސް މި ނިމުނީ. ބައެއް ފަރާތްތަކަށް ހީވެފަ މި އޮންނަނީ، ރަމަޟާން މަސް ނިމި ޢީދު ދުވަހަކީ މީ ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން އެއްކިބާވެގެން މިވީ ހުރިހާ ފާފައެއް ކުރަންވީ ދުވަހޭ. ހަޑިހުތުރު ބަހުން ވާހަކަ ދެއްކުމާ، ޣީބަ ބުނުމާ، ހަޑިހުތުރު ތަކެތި ހުންނަ މަންޒަރުތައް ބެލުމާ، މި ހުރިހާ ކަމެއް ކުރަން ފަށާގަންނަންވީ ދުވަހޭ ޢީދު ވިލޭރެޔަކީ. އެއީ ރަމަޟާން މަހުގެ އެއްކޮށް މިކަމަށް އެއްކިބާވެގެން ވީތީ. އެފަދަ ބަޔަކަށް ވެގެން ނުވާނެ. އެފަދަ ބަޔަކަށް ވެއްޖެ ކަމުގަ ވާނަމަ ދެން ވަރަށް އަބާއްޖަވެރިން އެމީހަކީ އެއީ. އެމަ ޢީދުގެ ތެރޭގަ އަޅުގަނޑުމެން އުޅެން ވާނީ އިސްލާމީ އުސޫލުތަކާ އެއްގޮތަށް. ޢީދުގެ އުފާ ފާޅުކުރުން އަޅުގަނޑުމެން ކުރަން ވާނީ އިސްލާމީ އުސޫލުތަކާ އެއްގޮތަށް. ވަރަށް އުފަލާއެކު އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވަނީ ދިވެހިރާއްޖޭގެ ހަމަ މިހާރު ފުދޭވަރަކަށް ގިނަ ރަށްތަކުގަ ޢީދު ފާހަގަކުރަމުން ދޭ އިސްލާމީ އުސޫލުތަކާ އެއްގޮތަށް، އޭގެ ތެރޭގަ މުންކަރާތްތައް ނުހިމެނޭ ގޮތަށް ޢީދު ފާހަގަކުރާ ރަށްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު ގިނަވަމުން އެބަދޭ. ވަރަށް އުފާކުރާ ކަމެއް އެކަމަކީ. އެހެންވީމަ، އަޅުގަނޑުމެން ޢީދުގެ ތެރޭގަ މުންކަރާތްތަކަށް ހުށަހެޅޭ ފަދަ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ކޮށްގެން ނުވާނެ. އެފަދަ ކުރާ ކަމުގަ ވާނަމަ، ފަހަރެއްގަ ވެދާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ޤަބޫލު ނުކުރައްވާ ކަމުގެ ޢަލާމާތެއް ކަމުގަ. އެއީ، އެއް މަސް ވަންދެން އަޅުކަން ކޮށްފަ ދެން ޖެހިގެން އަންނަ ދުވަހު އަޅުގަނޑުމެން ﷲ އަށް އުރެދޭ ކަމުގަ ވާނަމަ، ކޯއްޗެއްތޯ އޭގެ މި ފަހުން ވެގެން މިދަނީ؟ އެ އަޅުގަނޑުމެން މިކުރި އަޅުކަމުގަ އިޚްލާޞްތެރިކަމެއް، ޙަޤީޤީ އިޚްލާޞްތެރިކަމެއް ނެތްކަން. އެހެންވީމަ، އުއްމީދަކީ މިއަދު މި ދެކެވުނު ވާހަކަތަކުން އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށް އަދި ތިޔަ އެންމެ ފަރާތްތަކަށް ވެސް ގިނަގިނަ މަޢުލޫމާތުތަކެއް ލިބިގެން ދިޔަކަން. އަޅުގަނޑުމެން ދަންނަ ވާހަކަތައް ހަގީގަތުގަ މިއަދު އެންމެންވެސް ދަންނަ ވާހަކަތަކެއް މީގެ މިދިޔައީ. އެހެންނަމަވެސް މިފަދަ ވާހަކަތައް ދެއްކުމަކީ އެއީ އަޑުއަހާ ފަރާތްތަކަށް ހަމަ އެ ވާހަކަ ދައްކާ މީހާޔަށް ވެސް ހަނދުމަ ކުރުމަކަށް ވެގެން މިދަނީ. ހަނދުމަ ކުރާ ބައެއްކަމުގަ ވާނަމަ، އެ ބަޔަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަންފާތަކެއް އެބަ ދެއްވާ. ހަނދުމަ ކޮށްގެން މަންފާ މި ލިބެނީ ހަގީގަތުގަ. އެހެންވީމަ، އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަޑުއަހާ، މި އިވޭ ހެޔޮބަހަށް ޢަމަލުކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުމަށް އެދި ދުޢާ ކުރާ ޙާލު މިއަދުގެ ދަރުސްކޮޅު ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.